자연의 숲과 나무를 연상시키는 깊고 따뜻하며 풍부한 우디향의 특징 탑3. 첫 번째로 깊고 따뜻한 향. 우디향은 나무 자체에서 나오는 깊고 따뜻한 향기로 마음을 편안하게 해주고 안정감을 줘. 그래서 스트레스를 풀 때도 딱이라는 거. 두 번째, 오묘한 매력. 우디향은 한 가지 나무에서만 나는 게 아니야. 참나무, 삼나무, 소나무 등 여러 가지 나무에서 다양한 향이 나와서 맡을 때마다 색다른 매력을 느낄 수 있지. 세 번째, 지속력과 조화. 향수나 디퓨저에 우디향이 들어가면 다른 향보다 훨씬 오래 남아. 한 번 뿌리면 오래도록 향긋한 기분을 유지할 수 있어. 우디향은 그 자체로도 훌륭하지만 플로럴, 시트러스, 스파이시 노트 등과 잘 어우러져 복합적인 향을 만들어내. 자연의 숲과 나무를 연상시키는 우디향으로 너도 나도 힐링.